그래서 미안 미안 좋아한 게 참다 참다 이대로는 안 될 것 같아 한 걸음 더 다가간다 이 한 걸음도 어찌나 어렵던지 마음먹은 후로도 오랜 시간이 걸렸지 그때 그 시간이 너무 길었나 타이밍이 안 맞아 내게 불똥 튀었나 가까워지기 위한 게 더는 다가가지 못할 벽을 쌓아버렸다는 게 너무 어이없다 내가 원망스럽다 네가 원망스럽다 누굴 탓해야 할지 몰라 원망 만들었다 그 벽을 허물렸다 내 마음만 무너죠 그만큼 참으려다 제일 중요한 널 놓죠 영화표를 건네면 마냥 좋아했던 너 이제 나도 모르게 부담까지 더해줘 그냥 보고 싶었어 둘이서 같이 보고 싶었어 핑계로 걷는 표 친구로 지내긴 너무 예뻐서 친구로 끝내긴 너무 아쉬워서